안녕하십니까, 배현약사입니다. 자, 오늘은 토요일인데요. 근무를 끝내고 우리 시청자 여러분들을 찾아뵙습니다. 머리가 완전히 좀 엉망인데 마음에 들지 않는데 머리가 푸석푸석해가지고 건조해져가지고 이게 말을 듣지 않아요. 이 머리를 좀 다듬고 오늘 찍어야 되는데 말을 듣지 않습니다. 그런데 이게 머리가 왜 이렇게 푸석푸석해졌냐? 건조하기 때문이에요. 겨울은 건조함에 아주 극을 달리는 계절 아니겠습니까? 그래서 겨울이 매우 건조하고 힘든데 우리가 이 겨울을 잘 이겨내기 위해서 또 한 가지 이 피부만 건조한 것이 문제가 아니라 이 호흡기도 굉장히 건조해진다는 데 문제가 있죠. 건조하다고 하는 것은 점막이 마른다. 점막이 마른다고 하면은 결국은 바이러스라든지 여러 가지 유해 물질에 대한 저항력이 떨어진다 이런 거죠. 지금이 이제 문제가 뭐냐면 미세먼지도 굉장히 많아지는 계절이잖아요. 그렇기 때문에 저항력이 떨어지고 있는 시점에서 굉장히 그 호흡기계 질환이 일어날 가능성이 높아지는 그런 계절입니다. 그래서 코 안쪽에 뿌릴 수 있는 식염수 같은 거 좀 자주 사용하시면 도움이 되고요. 요즘 또 그것도 품절이래요. 참, 하여튼 품절이 너무 많은 시절입니다. 약이 부족해요. 어쨌든 기침이 유발되면은 이제 어쩔 수 없이 약을 드셔야 되는데 뭐 기침에 사용할 수 있는 여러 가지 약들이 있잖아요. 그 중에서 우리가 좀 편하게 사용할 수 있는 일반 의약품 이러한 유가 있을 거고 콜데온 같은 거 그렇죠. 콜데온 안에 들어있는 뭐 덱스로메트로판이라든지 이런 성분들이 주로 들어있는 유가 있다든가 아니면 이렇게 코프 시럽 같은 종류가 있을 거예요. 이것도 역시 거의 비슷해요. 사실 콜데온과 코프는요 거의 비슷한데 이 코프는 뭐가 없느냐? 아세타미노펜이 들어있지 않은 진통제가 들어있지 않은 거고 콜데온은 들어있어요. 함량도 보면은 거의 비슷한데 클로로페니라민이 이제 여기에 좀 들어있으니까 아무래도 약간 좀 알레르기 증상을 가라앉혀 줄 수 있는데 뭐 카페인은 사실 별 의미가 없다고 치고 뭐 카페인을 간혹 가다가 기관지 확장 용도로 사용한다 얘기하기도 하지만 함량이 높아야 돼요. 여기 25ml 정도 들어있는 걸로는 뭐 기관지 확장 효과를 기대하기 좀 어렵고 아무래도 약간의 각성 효과를 좀 줘서 통증을 좀 완화시키는 효과 정도로 생각하시는 게 뭐 무난할 것 같습니다. 그래서 이게 놔두고 쓰기에는 좀 무난한 제품들이잖아요. 이런 거와 함께 이제 뭐 같이 복용한다거나 또는 뭐 단독으로 쓴다 하더라도 합성의약품이 아닌 것들을 좀 찾으시는 경우가 있어요. 최근에 나온 제품 중에 좀 신박한 거 이거는 제가 저희 채널에서 많이 설명해 드렸는데 모드콜로라는 게 종근당에서 나왔어요. 합성의약품이 물론 티페피딘이 들어있어서 기침 자체를 좀 완화시켜주는 효과가 있는 거지만 여기 이제 마왕, 기경, 오미자, 인삼 뭐 이런 것들이 들어가 있거든요. 그렇기 때문에 사실 여러 가지 의미에서 보면 굉장히 좀 그 다른 거랑 이제 컨비네이션 하기도 좋고 그런 제품이라고 좀 볼 수 있거든요. 그런데 경방에서 또 이번에 새롭게 제품이 하나 나왔어요. 센코프. 코프가 기침인데 센이 이제 세다 이런 것 같아요. 이름은 다 그렇게 지은 것 같아요. 콜로 이게 콜이 그 뭐 감기 뭐 이런 거 아니겠어요? 모드 콜로, 모드 코 시리즈, 모드 코프 시리즈인데 이렇게 이름을 붙였어요. 어쨌든 뭐 생코프 액이다 이렇게 돼 있어. 시럽은 아니고 액인데 뭐 내용 비슷하죠. 그래서 이제 요거가 경방에서 나왔는데 이 두 가지가 이제 나오니까 필드에서는 조금 헷갈린 부분이 있어요. 이거는 언제 먹고 이거는 언제 먹냐 이런 거죠. 모드콜로나 이거나 좀 비슷한 것 같은데 구분을 좀 해보자 라고 좀 말씀을 드려보고 장단점에 대한 얘기도 조금 해봤으면 좋겠습니다. 자, 일단 모드콜로는 굉장히 좀 무난한 성분이 돼 있어요. 이게 이제 마왕이 선폐, 그러니까 폐기를 연다 이렇게 돼 있는데 사실 마왕은 에페드린 생각하면 되죠. 그래서 에페드린이 가지고 있는 기본적인 효과, 기관지 확장 효과라든지 뭐 이런 효과들을 기대해 볼 수 있고 가래를 좀 줄여주는 효과라든지 이런 걸 기대할 수 있어요. 마왕이 갖고 있는 이 에페드린 뿐만이 아니라 다양한 성분들이 바이러스를 좀 차단하는 효과들도 우리가 기대할 수 있기 때문에 그래서 외부에서 오는 유해균들을 좀 차단하는 그 인펙션을 좀 차단하는 기능이 있으면서 그러면서 이제 기관지를 좀 넓히거나 기관지가 좁아지는 걸 막거나 가래를 줄여주는 효과들을 기대해 볼 수 있죠. 그래서 우리가 기침 제제들은 대부분 마왕이 거의 기본으로 들어갑니다. 그래서 이 마왕 자체가 무슨 뭐 크게 문제를 일으키지는 않겠지만 아무래도 운동하는 선수라든지 이런 경우에는 그 복용을 좀 자제하는 것이 좋겠죠. 그리고 이제 약간 좀 궤가 좀 갈리는데 여기에는 마왕탕을 기본으로 하고 있어요. 마왕탕은 마왕, 게지, 행인, 감초 이렇게 돼 있거든요. 감초만 빠지고
여기 이제 마왕행인 계지가 들어가, 육계가 들어가 있는데, 뭐, 마찬가지 개념이고요. 그래서 마왕탕의 개념이 들어가 있어서, 마왕탕 자체가 천을 치료해주는 효과가 강합니다. 그래서 바이러스 차단 효과가 강하고, 천을 치료해주는 효과가 강하기 때문에, 헐떡거리거나 쌕쌕거리는 느낌을 가라앉혀주는 데는 굉장히 효과가 좋을 수 있다. 그리고 마왕 계지가 들어있기 때문에, 이 제제는 초기 감기에도 쓸 수 있어요. 그래서 두통이나 몸살 등의 증상을 완화시키는 데도 사용이 가능할 겁니다. 행인은 호흡을 좀 편안하게 해주는 그런 기능이 있잖아요. 행인은 위장관에도 작용하지만 호흡기계도 작용하거든요. 거기에 이제 길경이 들어가 있으니까 길경은 거담, 기관지에서 생기는 분비물을 좀 줄여주는 효과가 있으면서도 염증을 가라앉혀주는 효과들이 강력하게 있거든요. 거기 이제 자소엽이 하나 더 들어있는데, 자소엽은 항바이러스 항균 효과라든지 이런 효과들을 기대해 볼 수 있으면서 한방적으로는 기에 순행을 좀 원활하게 도와준다라는 기능을 좀 할 수가 있습니다. 구아이페넷이는 거담제니까, 자, 우리가 이렇게 종합해 보면 생코프 같은 경우에는 감기 초기에 사용할 수 있고, 쌕쌕거리면서 가래가 어느 정도 있는 경우에 가래를 제거해주는 효과들을 기대하면서 쓸 수가 있다, 이렇게 볼 수가 있겠고, 염증이나 바이러스 감염의 초기 증상에, 초기 기침 가래에 사용하면 무난하겠다, 이렇게 좀 볼 수 있을 것 같아요. 그래서 얘는 우리가 오래된 기침보다는 초기 기침에 사용하고, 그 다음에 컹컹거리는 기침에 사용한다. 여기에 이제 석고가 들어간 마행감석탕이 되는데, 마행감석탕의 의미에서 석고가 빠졌으니까 염증이 아주 심한 상태가 아닌 정도라고 보면 될 것 같아요. 초기에 사용한다라고 생각하는 게 좋고요. 모드콜로 같은 경우에는 마왕이 들어가 있지만, 기본이 마왕과 길경 그리고 오미자예요. 오미자라고 하는 것은 우리가 어떠한 작용을 하냐면 결국 숨을 들여 쉬어주는 납기라고 그러죠. 수렴 작용을 한다, 이렇게 보거든요. 보통 항알레르기 작용이라든지 이러한 작용들이 입증이 되어 있는데, 실험적으로. 그래서 이 숨이 잘 들여 쉬어지지 않으면서 기침이 나, 우리가 불납기라고 해서 기침이 나는 경우에 사용한다, 이렇게 보통 의미를 두고 있어요. 이러한 개념으로 봤을 때 모드콜로의 경우에는 초기, 마왕이 들어있으니까 초기에도 당연히 사용할 수 있지만, 조금 더 진행된 경우에 사용하는 경우가 좀 더 많을 것 같고, 특히 알레르기 증상으로 인해서 간질간질거리면서 기침이 나는 경우에 쓰면 도움이 되겠다, 이렇게 볼 수 있겠죠. 길경은 뭐 선폐 기능이 있고, 가래를 줄여주거나 제거하는 기능이 있으니까 당연히 들어갑니다. 여기서 재밌는 거는 두 가지 다 길경이 들어가 있는데, 길경은 점액 분비를 좀 줄인다는 거죠, 기관지에서. 그러니까 점액이 완전히 늘러붙어 있는 경우보다는 점액의 농도가, 가래의 농도가 좀 진해지기 시작할 때 농도를 줄여가지고 가래 배출을 원활하게 해주는 그런 효능이 있거든요. 그래서 길경이 들어가 있다, 이렇게 보면 되겠고, 거기에 이제 여기에 인삼이 들어가 있는데, 인삼은 결국은 진액을 보충해주는 기능이거든요. 그래서 내 몸에 이제 영양소가 부족돼 있어서 점막이 좀 건조하거나 말라서 자극이 좀 민감해지는 상황이다, 이렇게 보는 게 좋을 것 같습니다. 조금 뉘앙스가 다르죠. 그렇기 때문에 여기에 들어있는 이제 페피딘, 진해제죠. 간질간질거리면서 기침이 유발되는 경우에 작용하는 진해제인데, 이 진해제가 들어가 있다는 것이 여기에 특징적이겠죠. 자, 그러면 이 모드콜로하고 생코프가 가장 큰 차이점은 뭐냐? 아무래도 생코프의 경우에는 거담 작용을 하면서 초기 기침에 사용한다. 그래서 컹컹거리면서 약간 숨을 헐떡거리는, 기관지가 좁아지게 되는 이러한 컹컹거리는 기침에 사용한다라고 보는 게 좋을 것 같아요. 모드콜로 같은 경우에는 거기에 반해서 가래라든지 이런 게 있지만 주로 간질간질거리면서 기침이 나는 경우에 사용한다라는 게 좀 더 정확할 것 같고, 초기보다는 약간 진행된, 조금 더 며칠 진행된 정도의 기침에 사용한다, 그 알레르기 기침에 쓴다, 이렇게 보는 게 좋을 것 같습니다. 그래서 이거와 이거를 크게 구분하자면 저는 이렇게 볼 것 같아요. 얘는 그냥 마왕탕의 개념이에요. 얘는 소총용탕의 개념이에요. 소총용탕 자체가 물론 건강 반화 쭉 들어있어서 가래를 확 없애주는, 그래서 뭔가 섬출물이 되게 많은 그러한 기침에 사용하지만, 개념으로 봤을 때, 기침의 개념으로만 봤을 때는 약간 소총용탕의 개념에 좀 더 접근되어 있다, 이렇게 볼 수 있을 것 같고, 두 가지 다가 환웅 상태에서는 안 쓰는 게 메인이겠죠. 왜냐하면 염증을 가라앉혀 줄 수 있는 처방이 우리가 길경밖에 들어있지 않은데, 길경은 사실상 배농을 촉진해주는 효과지만 아주 강력한 항염증제는 아니라고 보는 게 맞거든요. 그래서 가래를 줄이면서 기침을 좀 완화시켜주는 정도의
그 효과로 길경은 바라봐야 될 가능성이 높습니다. 그래서 가래 배출을 원활하게 해주거나 또는 가래를 줄여준다라는 개념으로 봐야 될 것 같아요. 자, 이 두 가지를 비교해 봤을 때 저는 만약에 좀 오래 두고 약국에서 쓴다면은 이 모드콜로를 좀 더 쓸 것 같아요. 왜냐하면 생코프는 그냥 기침에만 타겟팅을 한다면 조금 그렇고 포지션을 약간 좀 바꿨어도 좋을 것 같아요. 이 기침 감기 쪽에 포지션을 맞춰서 그냥 기침 날 때가 아니라 감기인데 기침 감기약 이런 식으로 초기 기침 감기 또는 초기 천식 이런 식으로 포커스를 맞췄으면 조금 더 좋지 않았을까 이런 생각을 좀 해봅니다. 그래서 물약을 여러 개 갖다 놓을 수 없잖아요. 우리가 보통 기침 감기 이런 거 많이 원하기 때문에 이 컨비네이션 시켜서 쓴다면은 저는 이렇게 컨비네이션이 좀 잘 될 것 같아요. 왜냐하면 여기 이제 기침 가래약이라든지 해열진 등제 다 들어있고 여기에 이제 자극성으로 인해서 발생하는 기침을 완화하기 위해서 컨비네이션 한다 그러면 조금 더 잘 맞지 않을까 이렇게 저 개인적으로는 생각하는데 뭐 보시는 다른 약사님들이 계신다면 다르게 생각할 수도 있어요. 나는 조금 더 강하게 기관지 쪽에 작용하는 것을 원한다 그러면 요게 좀 더 나은 거죠. 그러니까 천식성은 요거 천식성이 아니라 그냥 기침 가래라고 하면 요거 이렇게 생각하시면 조금 더 무난할 것 같습니다. 두 가지를 놓고 봤을 때 조금 그 오는 연령대도 우리가 생각해 볼 수 있는데 이거는 지금 사용 연령대가요 15세 이상으로 돼 있어요 모드콜로는. 그래서 15세 이상 사용하도록 되어 있는데 재밌는 거는 주의사항에는 3세 미만의 영아는 뭐 주의해라 이렇게 돼 있거든요. 그러니까 3세 이상은 먹을 수 있다는 얘기인데 표시가 안 돼 있어서 환자분들이 좀 싫어하는 경우가 있죠. 표시가 안 되면 되게 싫어하거든요. 그런데 요거는 표시가 딱 돼 있어요. 용법 용량에 3세 미만도 돼 있어요. 3세 미만도. 그러니까 3세 미만에서부터 15세 이상까지 그냥 연령대가 전 연령대가 쭉 오는 경우라면 또 이 생코프가 조금 더 표시상은 좀 좋은 부분이 없지 않아 있는 거죠. 그래서 이제 종합을 좀 한번 해보자면 뭐 그렇습니다. 이 두 가지가 크게 다르다고 보기는 좀 어렵죠. 왜냐하면 기본적으로 마황과 길경이 기본 포커싱이 돼 있고 거기에 이제 다른 조합들이 어떻게 돼 있냐는 거예요. 근데 이 생코프 같은 경우에는 게지라든지 행인이 들어있어서 조금 더 발산을 강하게 시켜주면서 폐가 잘 그 기능할 수 있도록 도와주는. 그래서 보통 이러한 것들을 우리가 이제 현대의학적인 용어로 바꾸면 뭐 기관지 천식에 사용한다 이렇게 좀 될 수 있을 것 같고 다시 한번 말씀드리지만 이 초기 감기에도 쓸 수 있기 때문에 으슬으슬하면서 몸살 그리고 컹컹거리는 기침을 하게 될 때 요즘 애들 그런 거 많잖아요. 그런 기침을 할 때는 이 생코프가 잘 맞을 거라는 거죠. 물론 다른 이러한 애들 먹는 뭐 기침약과는 얼마든지 컨비네이션이 가능합니다. 구아이페니신이 같이 들어가 있긴 한데 용량이 요게 50ml 요거 83ml이기 때문에 만약에 두 개 같이 쓴다 하더라도 130ml 정도 뭐 괜찮습니다. 사용할 수 있는 용량이라고 볼 수 있겠고 만약에 이제 그런 경우가 아니라 좀 더 기침이 오래돼서 잘 멎지 않는데 뭔가 간질간질거리면서 기침이 유발되는 형태다. 이러한 경우라면 뭐 맹문동이 들어있었으면 조금 더 좋겠지만 맹문동탕하고 컨비네이션 같이 쓰기에도 좋고 뭐 일반 코프 시럽 같은 경우에도 컨비네이션 하기 좀 좋은 이러한 경우에는 모드콜로를 좀 추천해 드릴 수가 있겠다. 그래서 간질간질거리는 건 코프에 이 클로로페니람이 또 들어있고 뭐 이런 것들이 들어있으니까 컨비네이션이 조금 더 용이하겠다 이렇게 좀 말씀드릴 수 있을 것 같습니다. 자, 오늘은 약국가에 새로 들어온 제품들 특히 기침 물약 제품들을 좀 말씀을 드렸어요. 건조한 계절 호흡기 질환이 좀 잘 생길 수 있는데 증상이 있을 때는 이러한 제품들을 이제 사용하시고 만약에 증상이 없는데 뭔가 예방하고 싶다 하면은 이제 기관지 점막 쪽에 기능을 좀 강화시켜 줄 수 있는 제형들을 좀 같이 쓰는 것도 매우 도움이 되겠죠. 우리가 뭐 그러한 것들은 평상시에 이제 쓸 수 있는 거는 뭐 우리 맹문동탕 같은 거를 평상시에 드셔도 되고 진액을 많이 보충해 주기 때문에 뭐 그렇지 않다 하더라도 오메가3를 꾸준하게 드셔서 염증 반응이 일어나는 것을 미리 차단하는 효과를 준다거나 또는 뭐 항산화제를 꾸준하게 드신다거나 특히 비타민 A라든지 이런 거 드시고 수분 보충 좀 충분히 하는 게 매우 중요하겠죠. 그래서 경구수액제로 나와 있는 링티 같은 거 드시는 것도 좋아요. 거기에 이제 아미노산이라든지 이런 게 많이 들어있으니까 영양분이 포함되어 있는 이러한 수분 보충을 쭉 꾸준하게 해주시는 것도 매우 좋고 평상시에 뭐 생맥산 같은 걸 드시는 것도 매우 좋아요. 그래서 이렇게 뭔가 진액을 보충해 주는 거. 뭐 만약에 조금 더 경제적인 여력이 있다면 그렇습니다. 경옥고 같은 거 드시는 것도 매우 좋죠. 위장장애만 없다면 이러한 것도 좀 꾸준하게 드셔보시는 것도 매우 도움이 될 수 있겠다. 뭐 이 정도로 요 뒤에 거는 제가 이제 따로 대본을 쓰지 않아서 요 정도로 그냥 간단하게 생각나는 대로 정리를 좀 해봤습니다. 그 외에 이제 나머지 것들은
약국에 직접 오셔서 상담을 좀 받아보시면 좋을 것 같고요. 어쨌든 봄으로 넘어가는 이 계절에 호흡기 질환 많이 걸릴 수 있고 걸리면 된통 좀 많이 고생하시니까 아무래도 조금 더 잘 컨디션 관리에 신경 써주시기를 바라면서 오늘 영상 마치도록 하겠습니다. 오늘 제가 말씀드린 영상의 내용이 우리 약사님들이라면 약국에 오시는 환자분들에게 좀 더 좋은 내용들을 제공할 수 있는 기회가 되기를, 그리고 시청자 여러분, 그냥 일반 시청자 여러분들이라면 약국에서 이제 일반 의약품, 특히 기침약을 선택할 때 조금 더 도움이 되셨기를 바라면서 영상을 마치도록 하겠습니다. 감사합니다.